설악산 국립공원의 한 등산로입니다. 지름 60에서 70cm의 아름드리 나무가 두 동강 난 채 등산로에 넘어져 있습니다. 어제 오전 8시 반쯤 이 나무가 부러지면서 주변에 있던 등산객 3명을 덮쳤습니다. 산악구조대가 긴급 구조에 나섰지만 66살 강모 씨가 숨지고 2명이 다쳤습니다. 남성분 한 분하고 여성분 한 분이 이제 쓰러진 나무 있는 쪽에서 누워 계셨고, 남자분 한 분은 의식이 없는 상태였었고요. 경찰은 등산객들이 울산 바위로 가던 중 등산로 옆 공터에서 쉬다가 강풍에 쓰러진 나무에 깔려 사고를 당한 것으로 보고 있습니다. 사고 당시 설악산 일대에는 최대 순간 풍속 초속 36.5m의 매우 강한 바람이 불고 있었습니다. KBS 뉴스 노정입니다.